사랑의 끝. 아니지, 아니지. 사랑 뒤에 숨어있는 말들의 끝이라고나 할까? 미움, 의심, 질투, 그저 숨결 같은 입김으로 끝장나버리는 사랑, 모두가 다 덧없고 덧없는 것이었다. 아이고, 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 아이고. 빨갛게 드러난 속내를 감추고 하얀 얼굴로 지내면 만사가 형통이라. 계속 계속 앞으로도 쭉 나는 마음을 숨기는 탈을 쓰고 이 비극을 훈장처럼 달고 살아야지. 삶이 심심할 때나 꼴 사나운 정의가 싹 틀 때 난 이 놀이판을 내 마음속에서 꺼내 다시 시작을 하리라. 파멸로 향할 사랑아, 활활, 아주 활활, 활활 타올라라! 그 부관의 자리로 말씀드릴 것 같으면은 전장에서 부대 배치를 잘 하고 전술을 훤히 내려다 볼 줄 아는 사람이 그 자리를 차지해야겠지요? 무엇보다 장군님, 카시오 그 녀석보다는 장군님을 옆에서 오랫동안 잘 보조하고 진심으로 걱정하는 사람이 그 자리에 앉아야 된다고 생각하는 바입니다. 누가 있으려나? 누가 좋으려나? 여기? 그럼 여기. 그렇다면은 여기.
지금은 잘 조율된 악기 같지만 줄을 풀면 언제든지 엉망이 되어버리는 것. 사랑 뒤에 숨은 말들로 사랑 앞에 덫을 놓자. 미움, 미움을 마음에 뿌려 사랑을 녹슬게 하고 의심, 의심을 눈에 풀어 헛것이 보이게 하고 질투, 질투를 슬쩍 풀어 거친 말을 내뱉게 하면 걸려들지 않는 사랑이 없다. 카시오 그 녀석이랑 함께 잠을 자다가 이빨 하나가 욱신욱신 쑤셔대는 바람에 눈을 떴습지요. 아이 그런데 이 녀석이 잠결이라 입단속을 하지 못하고 아 이런 말을 내뱉는 겁니다. 오 부인, 오 아름다운 데스데모나, 우리 서로 은밀하게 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 사랑을 나눠요. 이렇게 말입니다. 머릿속을 들여다보자. 의심 가득한 오셀로의 머릿속을 들여다보자. 온실 속 화초처럼 매갈이 없던 저 몸뚱이는 젊고 건강한 카시오를 만나더니만은 들판에 잡초처럼 힘이 솟구치는구나. 손수건에 덫에 걸린 오셀로의 머릿속은 의심으로 헛것을, 질투로 거친 말을. 손수건에 덫에 걸린 오셀로의 머릿속은 의심으로 헛것을, 질투로 거친 말을. 뿌려진 미움에